ต้นโพธิ์กลายเป็นมีแต่ใบลอย สันแดงจึ่งขึ่งว่าซั่น ปกติใบเขียว บัดนี้ผลิใบเป็นสีแดง ค่ะ จั่งใด๋ จักสิตีเลขตัวใดแหล้ว บ่แม่นอันโหรามนตรี เพิ่นสิตีเลข โหรา ต้องแป้งเท่านั้น โหรา ต้องเอาแป้งไปลูบแค่นั้นแล้วว่า โหราก็ตีบ่ได้ ค่ะ ถือว่าเป็นสิริมงคลอีกมื้อหนึ่งนะคะ ณ สถานที่วัดป่าบ้านมืดนะคะ สิ่งศักดิ์สิทธิ์ของปู่ถ้ำพะเนียงของเฮานะคะ เจ้าอาวาส เจ้าคณะตำบลของปู่นะคะ วัดป่าบ้านมืด ค่ะ กะแม่ครูนะคะ ได้นำพาเอฟซีสายบุญ ได้มีโอกาสได้ร่วมเฮ็ดร่วมสร้างนะคะ สร้างเสร็จหลายสิ่งหลายอย่างที่วัดป่าบ้านมืด บัดที่นี่นะคะ ก็เลยมาขอโชค มาขอโชคบั้งสุดท้ายแล้วปู่ดอก บั้งจะปืนแล้วตอนเที่ยง ตอนเที่ยงนะคะ หลังจากที่ลงหอมา ปู่ว่าไป คันเป็นตาตายแล้วไปหาท้าวเวสสุวรรณเด้อ ไปเบิ่งมื้อถวายวันที่เท่าใด แล้วก็ พ.ศ. ใด หาเพิ่นต่อชีวิตได้ ปู่ก็บอกจั่งซี้เนาะ ก็เลยพากันมา มาแล้วก็ว่าวันที่ 9 ว่าซั่น 9 พฤศจิกา 9 พฤศจิกายน พ.ศ. 2565 ค่ะ วันนี้ 25 ผัดว่ามันออกแล้ว ผัดบ่เอา 65 ซื้อได้นะคะ 95 ผัดบ่มี ซื้อได้อยู่ แต่เพิ่นบ่เอา 25 ซื้อง่ายบ่เอา 25 แฮงซื้อได้หลาย ค่ะ แต่บ่เอานะคะ มันออก 52 เพิ่นบอกเพิ่นมาลำ เออ กับ 95 บัดนี้ปู่จุดธูปไว้แล้ว จุดธูปให้สามดอก โอ๊ย อันให้สามตัวอยู่ อย่าลืมเด้อนั่น กำลังมาแล้วตัวหนึ่งแม่นตัวใด อ๋อ นกเบิ่งดู ครับ แม่ครูจุดธูปอยู่นะ ค่ะ จุดธูปเสี่ยงทาย ใส่อิหยังก่อ มาสี่แล้วบัดนี้ คือเป็นจั่งซั่นเนาะบาด ขอใส่วันที่ 2 เด้อปู่เด้อ 2 มกรา 2568 ให้เอฟซีสายบุญ 69 ได้ร่วมเฮ็ดร่วมสร้างมหาเจดีย์ให้มันเสร็จ